హాయ్ ఫ్రెండ్స్, ఇది నా ర్యాబిట్. ఈ బ్లాక్ డూడ్ నాదే. బ్లాక్ ది చూడండి ఎలా పండుతుందో. డాడీ నాకు ఇష్టం. చూడండి ఫ్రెండ్స్, అవి నీళ్ళు పాలు తాగుతుంది. సౌండ్ అది మాటి మాటి దీనికి కూడా పింక్ అయినాయి. ఇగో దీనికి చూద్దుదా రెడ్ అయింది. మదర్ బేబీ డాడీ మేము వాటికి వాటర్ ఇస్తాం. అవంతా తీసేయి, తీసుగడయి. అయ్యో వాష్మైంది. బేబీ మదర్ మదర్ బేబీ బేబీ పెద్దది. డాడీ పైన పెట్టు.